បាទជាបឋមសូមគោរពជម្រាបសួរអ្នកទាំងអស់គ្នាដែលកំពុងតែទស្សនាតាមដានរៀនភាសាអង់គ្លេសទាំងអស់គ្នាប្រធានបទនៅក្នុងថ្ងៃនេះខ្ញុំចង់លើកយកលំហាត់មួយចំណុចពាក់ព័ន្ធទៅនឹង លំហាត់ហ្នឹងគឺខ្វះវ៉ាន់បាទខ្ញុំធ្វើអំពីសត្វជីវើប អានឹងគេអាសាប់ហ្នឹងគេថាគេអាសាប់អេកបវចនៈអញ្ចឹងវាប្រឆ្រាស់បន្តយគ្នាណាគេអាសាប់ហើយនឹងប្រធានឬក៏ណោនហ្នឹងគាត់ទៅពុះបច្ចៈបន្តិចអញ្ចឹងខ្ញុំនឹងបញ្យលត្រួសត្រួសខ្លីៗនៅក្នុងលំហាត់ហ្នឹងតែម្ដងມັນបានបញ្យលមេរៀនទេហើយក៏មកធ្វើលំហាត់អញ្ចឹងមានថាការបញ្យលសត្វជីវៈវិក្រាមហ្នឹងគឺនៅក្នុងលំហាត់ហ្នឹងតែម្ដងខ្ញុំនឹងបញ្យលហើយបងប្អូនទាំងអ្នកអាចធ្វើនៅក្នុង ចិត្ត អូខេ អាចថាស្តុកវីដេអូហ្នឹងទៅហើយធ្វើទៅចាំplay វីដេអូហ្នឹងទៅចាំស្ដាប់ខ្ញុំណាបាទអូខេ ឥឡូវចំណុចទី1អូខេ លំហាត់នេះគេឲ្យធ្វើ for each of the following អូខេ ប្រយោគនីមួយៗនឹងខាងក្រោមនេះគេឲ្យជ្រើសរើសប្រយោគបាទដែលវាដែលដាក់សាប់ជីឲ្យ verb ហ្នឹងអាករីគ្នា អញ្ចឹងអាណាដែលត្រឹមត្រូវមានអីចេះអញ្ចឹងមាន A B C អូខេ អញ្ចឹងចំណុចទី1 Everyone of the third has a green collar. បាទអញ្ចឹងវាមានអាប្រព័ន្ធនេះគេហៅថាប្រធានហើយអានេះក៏ប្រធានដែរក៏ប៉ុន្តែថាវាមានមួយពាក្យ has មួយពាក្យ have អូខេអាណាត្រឹមត្រូវអញ្ចឹងណាអញ្ចឹងចំណុចនេះយើងឃើញថាប្រសិនបើយើងអាចរៀនវាគេក៏យើងឃើញថានេះវាជាពហុវចនៈ third โอเคឥឡូវចម្លើយដល់ត្រឹមត្រូវសម្រាប់អ្នកទាំងអស់គ្នាខ្ញុំយកhash អូខេគឺយកតែ a អញ្ចឹងយកគ្រីមកបាទដោយសារតែ a few others ចុចចុចយ៉ាងមកចង់អាផ្សេងទៀតបាទចាំអានគេក៏បានណាបាទអានេះគឺវាដូចតែគ្នាទេក៏ប៉ុន្តែគាត់ថាអានេះគេសាប់ពហុវចនៈអានេះគេសាប់អេកវចនៈអូខេអញ្ចឹងយើងមើលមើលថាតើអាមួយណាដែលត្រឹមត្រូវណាបាទវាពាក់ព័ន្ធទៅនឹងប្រេផូស៊ីសណលហ្វ្រេសអឡងវិតអីណាណាយើងកុំគិតអី កត់តែប្រធាននៅខាងមុខគេនេះ disinger ហ្នឹងគឺឯកវចនៈឯងអញ្ចឹងចម្លើយតែត្រឹមទៅគឺបីណាបាទមានថាយើងយកplay play មិនអេសនេះបាទលេខ3 sandal and បាទ and towel អញ្ចឹងអានេះគឺមានអាហើយមានអ៊ីសអូខេមានអាហើយមានអ៊ីសប៉ុន្តែប្រធាននេះគឺពហុវចនៈទាំងពីរណាបាទ អញ្ចឹងបើសិនបើអញ្ចឹងអានេះគេហៅថា compound subject អូខេមាន noun sandal មួយ towel មួយបាទអញ្ចឹងយើងយក a មកខេ a ហើយមាន y a ណាអានឹងគេហៅថា compound subject ក៏ប៉ុន្តែពេលខ្លះ compound subject វាមានឧបមាថាអានេះអានេះមានអេសអញ្ចឹងទៅដល់ពេល towel អត់មានអេសទេអូខេអញ្ចឹងមានន័យថាគេហៅសັບនោះត្រូវដើរតាមនេះអាប្រធានអាប្រធានដែលនៅក្បែរគេហៅសັບហ្នឹង យល់ទេបាទចំណុចនេះក៏ចំណាំបន្តិចទៅលេខ4 the president or the vice president are អូខេអានេះដូចគ្នាទេ is អញ្ចឹងពាក់ព័ន្ធទៅនឹង or អូខេ or នេះយើងត្រូវតែមើលប្រធានបាទនៅក្បែរគេហៅសັບហ្នឹងអញ្ចឹងយើងត្រូវមើលនេះអាចំណុចទី 2 នេះមិនមែនប្រធានទី 1ទេបាទប្រធានដែលនៅបន្ទាប់ពី or នេះអញ្ចឹងចម្លើយតែត្រឹមទៅគឺ is គឺ b មក okay អញ្ចឹងមើលអាណាដែលនៅបន្តពី r នេះយើងមើលហ្នឹងហើយគេសັບដើរតាមវាមកបាទលេខ 5
either anh ấy phải phép bọn either or chứ đôi tàm mình đấy được trong bây giờ mình thế chẳng dây dừa mơ Mary Mary chia sớt person chẳng dây dừa ấy mà bà ok lấy phần mối either the sculpture or the painting anh chẳng bà đôi tàm khả nè anh ấy painting mình ấy hẳn à lơ của mình ấy đây còn bàn tay mũi a mũi is chẳng giờ nè bà either the sculpture or the painting à lỡ còn chẳng chẳng chỉ bảo là tâm tư cứ ấy bà dựng đạt dựng mơ bị buồn bất thiên về chỉ bảo hồ vậy cho nè the painting ok chẳng đạt tam the coat or the hat à rồi còn mạch bà dựng giờ a tới là sao ta hat nếu cứ bẻ hụ bởi cho nạn chân kia xa về thời tại đa ta mày bà lại cầm bấy ai đó si nó ai rư cô dạng mạch này đó có đôi tờ ai đó o đấy này đó nó nè bà đôi cái nè chân anh em phần xanh bà dựng đã thà này đó si nó ai is cứ vì mình thầm thời tế bị vụ ai vì ai thà dân dân mơ anh này chậm nói tiếp đi và to pin nó được có nè bà chẳng mơ đang bình chẳng anh ấy ít khó bà ai em về ai thờ rồi miền pi đi nè neither see nor I rồi còn neither see nor I ai chẳng ai á nó khó chẳng bây giờ bà ai phở với em phở với ai they born each of the dancer ok twirl chẳng each đôi thì every thế bột chỉ mùi nâng plural noun của bạn thấy thời ca được kể là bài a của bạn cho này chẳng giờ a mà kể là sắp đã a cứ kể là sắp a của bạn cho này vừa ba lệ đọc ở mustard green mustard green nó như đã a mà là sao ta này về bị hụt cho này bất thiện á đọc môi trong cõi everybody everybody, anybody, ấy nâng cứ phở môi singular verb anh mình phở môi plural verb ấy chẳng giờ ấy mà everybody, somebody, everyone ấy nâng á bà vụ phê nâng cứ cả thay indefinite pronoun nâng kìa sạp thử bạp bạp thiên bạp thử cả kìa sạp bạp singular verb ok ok bạp bạp nâng cho bạp bạp tình nâng lùm hạt bà nâng nâng ngay nâng hỏi personal mình xin lỗi ai comment số bán hồi ngày sai dựng nâng mê riêng phép bọn tình nâng bộ prai cả sai bà to tiệt